농부학공원에 요가하러 가겠습니다. 마야물 앞에 길 건너는 거 도와주시는 분이 있거든요. 근데 하도 많이 지나다니니까 인사했는데 그 앞에 개 끌고 나오신 분이 Where are you from? 해가지고 South Korea라대 beautiful face래. 관광객 유치를 잘하는 나라 같습니다. 무빙 한 번도 못 먹어봐서 샀습니다. 가는 길에 먹으면 이게 1,500원. 와 존맛임. 진짜 맛있네. 근데 아침에 저런 꼬치집은 아침에 가야 되는 것 같아요. 아니면 오후 늦게인데 오후 늦게는 우연히 만나기 힘들어. 닭꼬치가 더 맛있네. 늦어가지고 볼트 타고 왔습니다. 오늘도 야외 요가인가? 그런 거 같네요. 요가를 끝냈습니다. 잘생긴 스코틀랜드 쌤 수업 때 기분이 너무 좋아요. 왜 이렇게 잘생겼지? 이제 블루누드를 먹으러 가볼까 합니다. 오늘 1시 반에 무에타이 수업이라 밥을 좀 일찍 먹어야 될 것 같아요. 길 가는 외국인이 요가 클래스를 물어봐서 친절하게 스케줄 보여주면서 설명해줬어요. 영어 애지게 못하는데 어떻게 생활하다 보면은 어떻게 소통이 돼요? 영어 공부 근데 해야 되기도 해야 되는데 오늘은 이렇게 앞으로 쭉 가보자. 근데 요가하는데 뒤에 어떤 아주머니가 촬영하면 안 되는데 자꾸 촬영을 해대가지고 중간에 제가 하면 안 된다고 얘기를 했거든요? 근데 못 알아듣는 척 하면서 계속 찍어. 하지 말라는 건 좀 안 했으면 좋겠는데. 저 나무 그네 의자가 있네? 나 저기 앉아서 쉬고 싶다. 어떤 아저씨가 앉아 계십니다. 너무 귀엽지 않아? 이 시간에 러닝 에반데? 너무 더운데? 와 덥다. 안 와본 골목인데 와 뮤지엄 메이커스 캄 다음 주에 와봐야겠다.
뮤지엄 오브 메이커스? 너무 재밌겠잖아. 아직도 안 가본 골목이 이렇게 많다니. 와, 뒤집어진다 진짜. 날씨랑 너무 멋있지 않습니까? 여기가 어디냐면 맛집 림 이라는 곳입니다. 번화가요. 근데 올드시티 번화가랑 그 님만해민 쪽 번화가랑 분위기 완전 달라요. 아마도 여기다 사람들이 바글바글 하거든요. 입구가 어디야? 아빠. 네. 오케이. 8번 넓은 면으로 먹겠습니다. 이게 라지 사이즈. 갈비탕.
가사야. 역시 먹잘 아래 민족들 존맛입니다. 그냥 갈비탕 같은데 그 위에 놓여져 있는 소스? 향신료들을 잘 조합하면 진짜 찐으로 맛있습니다. 아 배불러. 그리고 대짜 드십시오. 대짜도 양이 얼마 안 돼요. 대짜가 소짜 같은 대짜랄까? 사실 혼자 2개 뽀갤 수도 있는데 뻥이고 대짜 하나면 충분히 배부릅니다. 80%가 한국인이에요. 한 11시쯤 오늘 평일 11시쯤에 간 건데 빈자리 하나 있었나? 그렇습니다. 간판이 없어서 찾기가 어려워. 사디카. 여유있게 앉아있기 좋은 카페 자리에 잡았습니다.
신기하네. 먹고 계시네. 핸드메이드의 도시요. 익숙한 여기는 과학 케미스트리 튜터면 과외 뭐 이런 거겠죠? 덥다 더워. 미리 가서 앉아있겠습니다. 너무 더워요. 무에타이 바로 앞에 있는 의자에 잠시 앉아있겠습니다. 그늘이 있어서 시원하니 좋네요. 아, 여유. 사람이 없습니다.
도저히 커피를 안 마시고는 살 수 없어서 테이크아웃을 해서 볼트 타고 얼른 숙소 가서 씻도록 하겠습니다. 웬일이니? 저 카페를 가야겠습니다. 으악! 으악, 새새끼. 라떼를 시켰습니다. 가는데 35바 한 1,500원 드는데 그 돈이면 그냥 천천히 걸어갈까 싶어서 우선 걸어가 보도록 하겠습니다. 숙소까지. 어차피 땀이 났으니까. 맛있다, 라떼. 그늘진 데만 걸어가면 그래도 좀 나은데. 왜? 그늘이 없네요. 또 너무나 아름다운 뷰. 너무 아름다운 다운 뷰. 진짜 예쁘다. 오늘은 모자가 없어서 뒷단의 노치로 옷으로 햇빛을 가려서 가도록 하겠습니다. 라떼 맛집이라고 합니다. 너무 더워서 라떼를 못 마시겠어요. 와, 대박. 저 앞에 푸드코트 하나봐요. 근데 아직 세팅 중이네. 제길스. 회오리탕으로 맛있겠다. 저녁에 구경 나와야겠다. 지금 저녁에 블로그로 알게 된 친구를 만나서 저녁을 같이 먹기로 했는데 오전부터 업무 수정 사항이 왔었거든요. 그거를 빨리 처리하고 나가도록 하겠습니다. 오, 쉣.
우선 지각하기 전에 어서 나가보도록 하겠습니다. 아 귀여워. 와 맛있겠다. 뭐 먹어요. 와 맛있겠다. 이것저것 시켜 먹을 수 있겠다. 나 너무 좋아요. 그쵸? 아니, 저 그걸 못 혼자니까. 그쵸? 그러니까 먹을 거 좋아하긴 하는데 그렇게 많이를 못 먹으니까. 맞아요. 그리고 약간 그냥 그렇구나. 아 진짜 전 솜땀도 진짜 맛있게 먹었어. 팟타이 맛있어가지고. 맞아. 약간 채소 이런 거 좋아해가지고. 근데 팟타이 야시장 팟타이가 제일 맛있는 것 같아요. 나이트 바자도 가봤어요? 가봤어요. 거기는 약간 혼자니까 솔직히 이런 게 뭐지? 그냥 시간이 좀 막 이런 거 막 혼자 할 수 있으니까 한번 맞아요. 도전해봐야지. 아니 왜 다 하던데 막 그냥 취미로 나 그냥 기록용. 그거. 저도 기록용이에요. 근데 약간 블로그 하는 거 보고 나 그것도 좀 좋은 거 같아서 여기는 약간 새벽 시간대에 사람이 진짜 많았고 거의 약간 술집. 이건 원래 있는 거예요? 네, 여기는 원래 깔아두더라고. 여기랑 여기가. 근데 여기는 굳이 안 들어가도 여기 앉아서 그냥 보면 되고. 근데 이 골목골목을 약간 일본풍으로 만들어놨더라고. 들어가 보실래요? 되게 조그맣긴 한데. 저도 어제 사실 처음 돌아봤어요. 이 골목골목. 여기는 분위기가 확 달라지네요. 그쵸? 올드시티랑 완전 다르죠? 몰라, 근데 나 아직까지 놀고 싶어. 약간 그 뭔가 그 뭐라 해야 되지? 그런 느낌이. 길거리 이런. 맞아요. 그쵸? 근데 오늘 아저씨 드셨어요? 저녁 나 맥주 4캔 먹고. 맛있죠, 진짜. 근데 매운맛. 마라 같은. 매운맛 물어봐서 그냥 조금 매운 줄 알았는데 맞아요. 은근 꽤 맵더라고. 좋아요. 뭐 먹어요. 왜 오늘은 카메라 안 갖고 왔어요? 가져왔어요. 저 사실 여쭤보고 찍으려고 좀 불편하실까봐. 감사합니다. 항상 친구 만나도 물어보거든요. 괜찮은지. 목소리 가능. 감사합니다. 나도 찍어야지. 아니요. 구독도 엄청 많은 거 아니에요? 아니요. 저도 기록용이라 이러고 같이 세워줘요. 저도 그냥 기록용으로 하는 거라 친구들밖에 없어요, 구독자. 잘 먹겠습니다. 와, 맛있게 드세요. 맛있겠다. 매울려나? 살짝 매울 것 같아요. 정말 젓가락은 그냥 손으로 먹는 거예요? 그런가 봐요. 맛있어요? 좀 매콤해요. 매운 거 잘 못 먹는데? 근데 맛있어요. 오징어 드셔보세요. 진짜 이건 혼자 오면 절대 먹을 수 없는 거거든요. 그 막 랭셉 이런 것도 저도 랭셉 진짜 먹어보고 싶었는데. 그 치앙마이 대학교에 1인분만 판다 그러던데? 진짜요? 맛있다. 다행이다. 맛있다. 여기 가보셨어요? 아직 다 안 돌아보셨죠?
너무 피곤해서 2시간 자고 그냥 편의점만 갔다가 바로 나온 거예요. 그래서 여기는 아예 한 번도 못 가봐서. 카페예요? 커피 파는데? 여기는 카페고 저기에 쇼핑몰이 있거든요. 아 그리고 원데이 클래스도 해요. 오늘 저녁 6시 반인가에 요가 있고 금요일에 살사 아니다 스윙 댄스 있고. 근데 그거 본 거 같은데 이거 어제 그때 요가할 때 만난 아주머니가 여기서도 무료 클래스 있다고. 응 맞아요. 내일 9시 반인가 있는 것 같던데? 내일이 목요일이죠. 응. 아 목요일도 있나? 진짜 이거. 그거 맞아요 맞아요. 그분이 나 알려주셨어. 맞아요 이거? 아닌가? 근데 제가 알기로 이거 시간 바뀌었을 텐데. 진짜요? 네 이게 2024년 넘어오면서 저거 이미지 있는데 보내드릴게요. 네. 아니 이따가. 이따가 보내드릴게요. 맛있다. 응 맛있어요. 저희 짠 안 했어요. 반갑습니다. 진짜 맛있네요. 너무 맛있는데요? 그럼 그거 마마노이? 그 마마 무슨 클래스로 들으신 거예요? 응. 스킨 클래스 어때요? 근데 한 12명 있었나? 근데 분명 아니야. 한 외국인 4명 있었고 다 한국인이었어요. 근데 다가 한 3명, 2명 이렇게 와가지고. 아 근데 그냥 혼자 해도 전 재밌던데. 나 원래 혼자 잘 다녀가지고 재밌었어요. 음식도 맛있고. 근데 그거 뭐 먹고 가면 안 된다고 그쵸? 먹을 거 엄청 많이 준다고. 진짜 배불러요. 그래서 막 카레 먹을 때 밥 이런 거 그냥 안 먹었어. 아 궁금하다. 금요일? 네. 재밌어요. 그리고 저기 조금 나가면은 주스트라는 스무디 가게 있거든요. 아보카도 스무디 있는데 그거 꼭 드셔보세요. 진짜 맛있어요. 진짜요? 가봐야겠다. 근데 그 인터넷 찾아보니까 여기도 맛있는 데 많은 것 같아요. 맞아요. 그리고 좀 가게들이 올드시티보다 깔끔한 느낌. 진짜 크다. 이거 랍스터 아니에요? 근데 어떻게 혼자 여행을 오시게 되셨어요? 그냥 휴가 일주일인데 제주도나 그냥 갈까 했는데 언니가 태국으로 혼자 일주일 지난번에 왔었는데 너무 좋다고 무조건 가라고 해가지고 막 비행기 표까지 다 예약해주고. 아 진짜요? 진짜 언니가 다 해주셨구나. 언니가 막 다 깔아주고 어플이랑. 근데 오길 잘한 것 같아요. 너무 재밌어. 너무 좋죠. 응. 그 생각보다 치안이 괜찮은 것 같아서. 사람들도 되게 친절하고. 맞아요. 저는 오기 전에 약간 태국이 반한 감정이 좀 있다고 최근에 그래가지고 원래 저는 11월쯤에 올 생각이었는데 미루다가 근데 지금 딱 좋은 것 같아요. 오기 전에 괜히 걱정했었는데 막. 맞아. 원래 혼자 많이 다니셨어요? 그건 아니라고 그랬어. 네, 저는 근데 여행은 국내 여행 저도 막 여기저기 혼자는 다녀서 근데 이게 혼자 오면은 좀 뭐랄까 이렇게 우연히 만나는 사람들 있잖아요. 저는 그게 너무 재밌는 거예요. 이번은 정말 역대급이고 이거 진짜 신기한 이거. 저 진짜 너무 신기해가지고 어제 내리자마자 가족한테 연락해가지고 나 너무 신기한 일 있었다고. 아니 여행 가서 남자 만나야 되는데. 아니 그러니까요. 근데 한국 남자 많이 못 본 것 같은데. 저도 못 봤어요.
혼자 오신 분 진짜 없어요. 그쵸? 뭐 많다며. 저 남자친구 있어요. 없어요? 있어요? 있으실 줄 알았는데. 없어요. 저 외로워. 여기 뒤에 클럽 있어요? 근데 친구한테 안 그래도 어제 얘기했거든요. 누구 만났다고. 이제 여자 만나고 다니냐고. 클럽 가서 무기하고 놀라고. 에이. 너무 웃기다. 다 똑같이 생각하는구나. 아, 푸드센터가 따로 있구나. 자동차? 그런 거 같아요. 오, 진짜 커 보이는데? 오기 잘했다 우리. 네, 오늘 타이밍 딱인데요? 막 마음껏 구경하세요. 샤브샤브? 안 돼, 안 돼. 많은 것 같아요. 200이면은 막 얼마 맞아, 맞아요. 그런 거고 혼자는 조금 그런 거. 맞아요. 와, 땡기는 거 있으시면 바로 말해주세요. 먹어야죠, 우리. 아, 맞아. 랭셉. 잊지 말자. 여기 진짜 크다. 와 여기 진짜 유튜브 같은 데서 보던. 진짜 크구나. 진짜 잘한 것 같아요. 네, 진짜. 저 말 걸어주셔서 너무 감사해요. 아주 꾸미는. 치앙마이 대학 스타일이신가요? 올드시티 스타일이신가요? 이런 느낌인가요? 아, 진짜 너무 웃겨요. 그냥 적당히 알아서 입고 나가. 아, 팔자주로 생길 것 같아. 아, 너무. 바로 앞이었구나, 야시. 보통 이런 게 같은 골목에 있지 않나? 뭔가 그래도 큰 길 건너편에 이렇게. 그러게요. 사람들 모여 있을 것 같은데. 여기로 주는데요? 이쪽 가야 되나? 조금 더? 오. 제발. 아닌데 우리 지나가. 에? 뭐지? 문 닫은 거 아니겠죠? 어떻게 시키면 되지? 랭셉. 이렇게 다른 거를 시켜야 되나? 그러게요. 다른 거 먹고 싶은 거 있으세요? 이건가? 가져가서 먹으면 되는 거야. 아. 조합을. 오늘 뭐 쿠킹 클래스에 가보니까 피쉬 소스 다 넣더라요? 아, 진짜요? 그냥 먹어봐요. 아! 약간
약간 식초 맛 충분히 나네. 갈비탕? 아니요, 좀 달라. 그래요? 그 갈비국수랑 좀 달라요. 약간 그 식초 시큼한 맛이 더 세요. 피시 소스가 이미 많이 들어가 있는 건가? 맛있다. 그쵸? 근데 약간 그 시큼 시큼한 들어갔네? 맛이. 빼달라고 그럴 거 그랬다. 아, 그러네. 근데 뭐. 아, 이거 감자탕이네. 사진 안 찍었어. 먹기 전에 바빠. 사진도 이게 혼자 오니까 저는 동생이랑 다니면 동생 얘 이거 좀 찍어줘 이렇게 하거든요. 혼자 하니까 너무 바빠. 맞아. 핫바늘이 우와 맛있다. 맛있을 것 같아. 태국의 감자탕이네. 진짜 근데 보기 싫어하다 진짜. 그쵸? 근데 이게 3,000원도 안 되는. 대박이다. 진짜 맛있는데? 근데 어떻게 저렇게 가만히 계시지? 좀 움직이신다. 숨 쉬신다. 오, 자세를 바로 잡으시나? 와, 근데 지혜랜드예요. 와. 와. 와! 와, 저 이거 중고등학교 축제 때 먹어. 나이스. 땡큐. 와, 땡큐. 신기해. 땡큐. 와, 오이. 진짜 동상인 것 같다. 땡큐 코쿤카. 밀크티인데? 아, 아닌가? 밀키웨이? 빵집? 아, 토스트인가 봐요. 버터 토스트 이런 거. 놈놈소? 이거 빵 디저트. 허니버터 약간 뭐 약간 그런가 봐요. 오, 완전 유명한 디저트 맛집 하나래요. 우와, 쌤 좀 봐. 진짜 많이 뿌리네. 와, 사람 진짜 많다, 근데. 근데 여기 유명한 데래요. 우리 우연히 발견했어. 그러게요. 여기 문을 닫은 것 같네요. 여기 가실래요? 네. 좋아요. 사디카 안에 앉으실래요? 밖에 앉으실래요? 어디 앉을래요? 매연 있으니까 안에 앉을까요? ยินดีต้อนรับครับเชิญครับ 아, 이거니까? Our recommended menu Yeah. yeah here and we have a rice bowl menu and in here rice bowl. yeah yes and drink menu here thank you
생맥 맛있네요. 이거. 근데 약간 닭꼬치나 이런 거 먹을까요? 기본적인 거? 좋아요. 치킨 팥꼬치. 그거 진짜. 저 마늘꼬치. 나도. 아, 진짜요? 나도 진짜로. 이거만 시키면 되지 않을까요? 일단 그렇게 시킬까요? 오. 아. 와, 짜네요. 짠. 귀여운 마늘. 그러네요. 잘 먹겠습니다. 너무 귀여운 언니와 헤어지고 숙소 갑니다. 우와, 배불러. 오늘 엄청 먹었네요. 근데 너무 신기하고 반갑고 그러네요. 내일 또 만나기로 했어요. 이제 숙소 들어가서 씻고 남은 업무를 좀 처리하고 일찍 자보도록 하겠습니다. 오늘 치앙마이 와서 지금 뭐지? 11시 10분 전인데 치앙마이 와서 제일 늦게 귀가하는 것 같아요. 내일 더 늦게 귀가하겠지? 너무 신나는 하루네요. 내일 만나요.